บ่คิดบ่ฝันว่าชีวิตของน้องฮักแพงนั้น จะมี FC แฟนคลับที่ฮักแบบเหนียวแน่นแบบนี้ แต่ละเดือนมีเงินให้เก็บ มีเงินให้ใช้ โดยที่บ่หวังผลตอบแทน และบ่อยากประสงค์ออกนาม โอ้โห แบบนี้ เงินคำกำแก้วจะเอาไปเก็บไว้ไส มาลัยเข้าทุกมื้อ หลักหมื่น ฮักแพงโด่งดังเปรี้ยงปังไปตลอด ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับเจบ่าวลาวอีกแล้วคลิปหนึ่ง คลิปนี้จะมาเว้าเรื่องราวข่าวสารการเคลื่อนไหวของน้องฮักแพง วรัญญาพร ทานประสบ เมื่อประมาณ 35 นาทีที่ผ่านมา เห็นน้องฮักแพงออกมาโพสต์เคลื่อนไหว ถึงพ่อฮักผู้ที่บ่ประสงค์ออกนาม ที่ผ่านมาเฮาก็ฮู้อยู่แล้วแหละ น้องฮักแพงอยู่ในองค์กรของสาวน้อยลำเพลินโชว์บ่เป็นสองฮองไผ เอิ้นว่าน้องจะเป็นหนึ่งในวงสองก็ว่าได้ เรื่องมาลงเรื่องมาลัย ฐาน FC แฟนคลับ ปัจจุบันนี้บ่แม่นฮอด 300,000 แล้วบ่หือ มีพ่อฮักแม่ฮักมาลัยเข้ามาในกระเป๋ามื้อหนึ่งบ่ต่ำกว่าหลักหมื่น เฮาก็จะฮู้เรื่องราวแบบนี้ แต่พวกเจ้าฮู้บ่ นอกจากมาลัยหลักหมื่นแต่ละมื้อแต่ละวันนั่นน่ะ มันจะมีพ่อฮักคนหนึ่ง ที่จะเฮ็ดให้น้องฮักแพงเป็นรายเดือน แต่อาจจะบ่มาในรูปแบบของมาลัยที่เอามาห้อยคอก็เป็นไปได้ พ่อฮักคนนี้จัดการงบประมาณเงินในถุงของตนเอง เก็บไว้ให้น้องฮักแพงใช้จ่ายสิ่งที่จำเป็นแต่ละเดือน นั่นหมายความว่าแนวใด เงินเดือนของพ่อฮักคนนี้ออกแล้ว ก็จะแบ่งโอนมาให้น้องฮักแพงเก็บไว้ ยกตัวอย่างว่าวันที่ 30 เงินเดือนของพ่อฮักคนนี้ออก เพิ่นก็โอนมาให้น้องฮักแพงไว้ ไว้ใช้เดือนต่อไป เริ่มวันที่ 1 นี่ก็จะได้ใช้จ่ายสิ่งที่จำเป็น ค่าน้ำมูก ค่าน้ำมัน ค่ากิน ค่าอยู่ ที่ใช้เดินทางไปงานแต่ละมื้อแต่ละเว็น แม่นอาศัยใช้เงินของพ่อฮักคนนี้ โดยน้องฮักแพงกับครอบครัวบ่เคยเอ่ยปากขอ บ่เคยเอ่ยปากเว้า แต่พ่อฮักคนนี้คิดและก็จัดสรรปันส่วนให้น้องฮักแพงเอง นั่นหมายความว่าแนวใด เฮาเห็นมาลัยห้อยคอแต่ละมื้อแต่ละเว็น เฮาเห็นมาลัยติดมืออยู่หน้าเวทีทุกครั้ง น้องฮักแพงจะบ่ได้แตะบ่ได้ต้องแม้แต่น้อยเดียว โอ้ แบบนี้ บ่เกินปีหนึ่ง มีเงินซื้อรถอีกคัน มีเงินปลูกเฮือนอีกหลัง 100 เปอร์เซ็นต์ เพราะเงินที่น้องฮักแพงหาได้ด้วยตนเอง แต่ละมื้อแต่ละเว็นนี่บ่ได้ใช้จ่ายเลย จ่ายของพ่อฮักคนนี้เอาไว้ให้ มันก็เหลือเฟือแล้ว แต่น้องฮักแพงบ่ได้ระบุว่าเท่าใดหมื่น ก็คงจะพอเป็นเดือนแหละ เพราะน้องฮักแพงเขียนแบบนี้เด้ เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังก็แล้วกันว่าฮักแพงเขียนว่าจั่งใด หนูขอขอบคุณพ่อฮักบ่ประสงค์ออกนามนะคะ สำหรับเงินเก็บในทุกๆเดือนที่มอบให้หนูไว้ใช้จ่ายของจำเป็น หื้อน้ำตาไหล รักพ่อนะ เงินเก็บทุกๆเดือน หมายความว่าแนวใด เงินเก็บทุกๆเดือน บางคนก็ยังสับสนว่า เงินที่ฮักแพงหาได้จะเป็นมาลงมาลัย เอาให้พ่อคนนี้เก็บไว้ ซั่นบ่ ไว้ใช้จ่ายของจำเป็น เจบ่าวลาวคิดว่าเจบ่าวลาวเข้าใจถูกแล้ว เป็นเงินส่วนตัวของพ่อฮักท่านนี้ ซัพพอร์ตลูกสาวฮักแพง ตั้งแต่เหิงแต่นานมา สรุปรวมแล้ว สิ่งที่น้องฮักแพงถิ่มเหื่อเทแฮงหาเงินทุกวันนี้ บ่ได้แตะเลย หามาเท่าใดก็โยนให้พ่อกับแม่เก็บเอาไว้ เฮ็ดเฮือนเฮ็ดซาน ซื้อเฮือนซื้อซานหลังใหม่ให้ฮักแพงในอนาคตข้างหน้า มีนำกันสองคน เฮือนหลังเก่านี่ก็น่าจะมอบให้น้องชาย แต่งงอกแต่งงานแล้วก็เอาเมียมาเลี้ยงพ่อเลี้ยงแม่ น้องฮักแพงจะต้องแต่งงาน แล้วก็ต้องออกไปอยู่นำสามี ออกไปอยู่นำครอบครัว ก็ต้องมีเฮือนเป็นของตนเอง มีรถเป็นของตนเอง เพราะฉะนั้นแล้วให้พ่อให้แม่ทอนไว้ให้ เงินที่ใช้จ่ายจำเป็นแต่ละมื้อ แม่นพ่อฮักท่านนี้เป็นผู้รับผิดชอบหมด ในชีวิตนี้ ยังจะมีไผโชคดีคือน้องฮักแพงอีกบ่ โอ้ย มีคนซังก็มีคนฮัก คนที่ซังก็เรื่องของหัวเขา เขาบ่เมื่อย ให้เขาจ่ม ให้เขาว่า ให้เขาซังไปโลด ให้เขาตีข่าวแนวลบๆ โลด คนที่เขาฮักเฮามันก็มีหลายคือกัน คนที่เขาฮักเฮานี่ เขามีตา มีหู เขาบ่หูหนวกตาบอด คือช่องต่อๆ ช่องนั่นก็แล้วกัน ช่องนั่นคือเขาหูหนวก เขาตาบอด เขาบ่มองเห็นความดีความน่าฮักของฮักแพง แต่ FC แฟนคลับที่เขาซัพพอร์ต เขาสนับสนุน เขามีหู เขามีตา เขาเห็นความจริงว่ามันเป็นไปเป็นมาคือแนวใด เขาก็เลยซัพพอร์ตแบบบ่หวังผลตอบแทน ปกติแล้วคนเฮาน่ะ 99 เปอร์เซ็นต์ เวลาซัพพอร์ตไผจักคนหนึ่งก็อ้างโตขึ้นมาโลด ข้อยก็โอนให้ได้ อันนี้มาลัยของข้อยได้ จะแสดงตัวตน เพื่อจะได้มีหน้ามีตา แต่พ่อฮักท่านนี่บ่เอาหน้าบ่เอาตา บ่อยากให้ไผมาฮู้จัก เฮ็ดด้วยความสมัครใจ เฮ็ดด้วยความฮักความแพงจากใจจริง ซัพพอร์ตทุกเดือน บ่แม่นว่าซัพพอร์ตมาเป็นเวลาเป็นปีแล้ว ป๊าดโธ่ บุญคุณครั้งนี้ ฮักแพงเอ้ย นอกจากพ่อแม่บังเกิดเกล้า และให้เจ้าใส่ใจคนนี้เอาไว้ให้ดีก็แล้วกัน จนชีพมลายก็ต้องจดจำชื่อพ่อฮักคนนี้เอาไว้ให้ดีก็แล้วกันเด้อ ฮักแพง เดี๋ยวเจบ่าวลาวสิไปอ่านคำคิดคำเห็นเบิ่งดู เพิ่นสิว่าแนวใด FC แฟนคลับ หลายคนก็น่าจะฮู้ แต่ว่าเจบ่าวลาวยังเดาบ่ออกเนาะ คนนี้บอกว่า ดีใจด้วยค่ะ ว่าซั่น ผู้ต่อมาก็บอกว่า มีแต่สิ่งดีๆ เกิดขึ้นกับลูกสาว ดีใจมากเลย ว่าซั่น ขอบพระคุณค่ะพ่อ ผู้ต่อมาก็บอกว่า ไม่ประสงค์ออกนาม แต่พอรู้นาม สุดยอดครับ ผู้นี้ก็บอกว่า ความคิดดีทำดี มีน้ำใจของหนู มีความเอื้ออาทร นำพาพี่ๆ แดน มาอยู่ด้วยกัน กินด้วยกัน มีอะไรก็กินกันแบบนั้น นี่แหละพ่อๆ แม่ๆ ท่านถึงรักลูกแบบไม่มีเงื่อนไข ว่าซั่นเด้ ผู้นี้ก็บอกว่า ดีต่อใจ ว่าซั่น ท่านผู้ชม FC แฟนคลับ นี่เพียงแต่ส่วนหนึ่งของคำคิดคำเห็น หลายคนก็ฮู้แล้วว่าพ่อฮักคนนี้เป็นไผ แต่เจบ่าวลาวก็ประสงค์บ่ประสงค์ก็บ่เป็นหยัง คนแบบนี้สมควรที่จะเฮ็ดให้พวกเฮาย่องยอสรรเสริญ เจบ่าวลาวจึงตัดสินใจเฮ็ดคลิปเฮ็ดข่าวนี่ออกมา ก็ขอให้คุณพ่อท่านนั้นสุขภาพแข็งแรง ให้มาส่ำนี้กลับคืนไปร้อยเท่าพันเท่า ให้เงินคำกำแก้วหลั่งไหลถาโถมเข้ามาในชีวิตท่านก็แล้วกัน สำหรับคลิปนี้ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจบ่าวลาวขอกล่าวคำว่า สบายดี บ๊ายบาย พบกันใหม่ในคลิปหน้า ว่าจะเป็นเรื่องหยัง กดติดตามได้เลย